갈매기, 졸업 공연을 보러 와주셔서 정말 감사의 말씀 드리겠습니다. 그런 게 아니에요. 당신의 사랑 감사하지만 난 거기에 보답해드릴 수가 없어요. 그야 재능도 있고 현명하고 책을 읽으면서 눈물을 만큼 감성도 풍부하고 병자를 가난할 때면 천사도 당하지 못할 정도죠. 그래도 난 그 작가라는 직업 자체를 동경해서 말이다. 내 젊었을 적에 꿈이 두 가지가 있었어요. 결혼을 하는 것과 작가가 되는 것. 하지만 난 여기 호수에 마음이 끌려요. 갈매기처럼. 내가 찾아가는 건 어때요? 밤새도록 당신 집 앞에 서서 당신 방의 창문을 보고 싶어요. 안 돼요! 아, 들키면 어쩌려고요? 그리고 우리들의 소리가 계속 짖을 거예요. 배우를 빛나게 한다고 해도 그건 당연한 이치일게요. 그게 바로 이상주의라는 것이고. 여자들이 항상 당신을 따라다니는 것도 그 이상주의라는 건가요? 네가 내 두 눈으로 내 영혼을 보게 하여 그것이 어둡고 피로 가득 찬 곳임을 알게 하였구나. 어찌하여 악에 몸을 맡기고 죄악의 구렁텅에서 사랑을 찾으셨나이까? 100년에 한번 말하기 위해 나는 입을 열고 내 목소리는 이 공허 속에서 쓸쓸히 울리지만 아무도 듣지 못한다. 실례했습니다. 희곡을 쓰고 무대에서 공연하는 것이 소수의 선택된 자들만의 것이라는 걸 제가 깜빡했어요. 브라보! 브라보! 우리 모두 감탄했어요. 그런 미모와 훌륭한 목소리를 가지고 이 시골에 파묻혀 있다니 그건 죄악이에요. 틀림없이 재능이 있어요. 알겠죠? 이 무대에 서는 건 당신의 의무예요. 난 자네의 각본이 무척 마음에 들었네. 뭐랄까 정말 기발하더군. 끝까지 보진 못했지만 어쨌든 인상이 남는 작품이었네. 자네는 재능이 있는 사람일세. 근데 누구 하나 이 괴로움을 알아주지 않아요? 저 트리플레프를 사랑하고 있어요. 제가 아주 오래전에 태어난 듯한 느낌이 들어요. 제 인생을 긴 치맛자락처럼 질질 끌고 다녀요. 살고 싶지 않을 때도 자주 있어요. 자, 우리 이런 시대 말고 내 동생한테 가서 떠나지 말라고 부탁 한번 해봅시다. 앉아 계세요. 저희가 모시고 갈게요. 난 당신을 잘 모르겠어요. 네, 당신 역시 예전과 많이 달라졌어요. 날 보는 눈빛 차가워지고 내 존재가 당신을 괴롭게 하죠. 요즘 당신은 부쩍 화를 많이 내고 이해할 수 없는 말들을 하네요. 그 갈매기도 무슨 사진인 것 같은데 미안하지만 난 잘 모르겠어요. 내게는 강박관념이라는 게 있어요. 한 가지 생각이 집요하게 날 떠나지 않는 거예요. 그건 바로 나는 써야 한다, 써야 한다, 써야 한다 하는 그런 생각이에요. 제가 여배우가 될 수 있는지 없는지 점을 쳐본 거예요. 누가 조언이라도 좀 해줬으면 좋겠어요. 그래, 너 아주 착하고 사랑스러워. 그리고 난 아직 널 존경하고 있다. 어머니도 그 사람도 인정하지 않는다고요. 넌 너무 택하다게! 어머니의 그 잘난 극장에 가서 졸하고 졸렬한 연극이라 하세요! 난 그런 작품에 출연한 적이 없다! 한 사람이 찾아와 내게 손짓하고 있어요. 내가 그걸 피해야 할 이유가 뭐죠? 당신 미쳤어! 그러니까 날 봐주세요. 선생님! 저 결심했어요. 전 무대에 설 거예요. 내일이면 저도 이곳을 떠나 모든 걸 버리고 새로운 삶을 시작할 거예요. 저도 당신처럼 모스크바로 갈 거예요. 엄마, 귀찮게 하니까 그렇지. 난 네가 가여워서 그랬지. 솔직히 고맙네. 난 늘 너 때문에 가슴이 아팠어. 저거 비중 있는 역할을 맡았지만 우는 듯한 목소리와 과장된 몸짓으로 매력 없이 연기했어요. 멋지게 죽기도 하고 멋지게 소리치기도 했지만 그것도 한순간뿐이었죠. 뭔가 이상하고 애매한 데다가 본연의 실력이 전혀 나오지 않고 있죠. 그냥 살아있는 인물이 하나도 없는 것 같아요. 씨! 내 아들에게 관심이 많으시네. 왜 그렇게 날 외면했죠? 왜 그동안 날 찾아주지 않았어요? 난 당신이 거의 일주일째 이곳에 머무르고 있다는 걸 알고 있었어요. 당신 방 창문 아래 서 있었죠. 당신이 날 미워할까봐 두려웠어요. 당신은 모르실 거예요. 가슴이 후련해졌어요. 봐요.
되지 않을잖아요. 당신은 이렇게 작가가 되었네요. 바보같이 연기했어요. 손을 어떻게 할지도 모르고 어디에서 했을지도 모르고 목소리도 나오지 않았어요. 끔찍하게 연기하고 있다는 걸 느낀 뒤 그 기분을 당신은 모르시.